แต่ดูดีอันนู้นไม่ละว่าทีนี้จะน้องดูดีหูเด็กค่ะโอ้จะน้องคอมเมนต์เลยที่คุณไลค์อภิจารวิมาพิบาลเลยที่คอมเมนต์มาบาลเลยสุดยอดจะน้องรู้สายเยอะสานามเจ้าด้วยไม่รู้เล่มเลยวะเนาะโอเคจะน้องรู้ดีสาวอันนี้เว็บพิพิสาวเซมเว็บพิพิปนเนาะสาวเจ้าด้วยเลยสุดยอดเช่นปรมาอุโสเยสข้าวอันนี้แตงยามาพิบาลเลยนิสัยอันเยสข้าวแตงปีรู้ชี้เอามาดูดีอ่ะสายเยอะสานามเลยคุปีละมาพิบาลเลยไอ้สายเยอะสานามก็ใบแจ้งความมาพิบาลเลยไอ้ใบแจ้งความกูยากดีสุดยิ่งปีละมาปีได้บ่ไอ้ใบเจ้าข้าวอยู่พี่รอจันทร์เราตายองค์จิ๋วตัวมาพี่ป่าเนี่ยตายองค์จิ๋วเราจันทร์เราสาธรเนาะเราสาธรมาชื่อใบขึ้นมาสถานทูตพม่าสาธรรูปเดียวตัวนี้มาเนี่ยไอ้มาเจ้ารู้ชื่อเนี่ยค่ะจันทร์เรายีสูเจ้าทรงจองสุดเลยเนาะไอ้ที่เท่ากันสาวตัวทุบปีบาลีเนี่ยพี่ไอ้เราจันทร์เราตายเยสายเยสังกันตายเยสาวตัวตัวพี่ไปรู้ชื่อไอ้สาวก็ตัวพี่ไอ้พี่รู้ทุบเท่ากันจะได้ปีบาลีไหมไอ้เท่ากันจะปีได้เนี่ยมาอาจารย์เราจันทร์เราดีไม่ดูวะเนาะแต่โยมาสุราจันทร์เราเย็นว่าไม่ดูดีชีมาสี่อันสุเลยเย็นว่าไม่ดูชีมาตัวเด็กขาดยามีรอทบีดับเฉพาะเลยอ๋อไม่ดูไม่ชีเป็นเด็กขาดใจเนี่ยหัวนี่มันทบีว่าอุปาจอเลยสุราคู่ไม่ชีเกวูเลยสุเลยจังคู่มาพยานเลยเด็กขาดจารุชีบ่เนาะขาดจารุชีมันทบีดับดูชีดับไปเลยทีรอโอเยสังหารแต่เยสาวุเลยยาวีแต่ยงยี่เยสุเปียวส่งจังเท่ากันสาวุเลยยาวีสุยสาวอนีเนสุรุชีบ่เนาะสาวอนีเนสุรุชีเนี่ยจันทร์เราเองเอาสุเซียนมาปุ่นเนี่ยเด็กขาดพยานเลยพี่รอเต้นไหนมาเลยจ้ะเนาะสาวนี่อู้ตะคาเปลี่ยนเลยพี่รออเปี่ยวเนี่ยเปลี่ยนเต้นน่ะบ่เนี่ยสาวเตช่อดาบ่พี่รอที่โหลช่อดะดูนี่แต่มาอลุษิญก็เลยดูเลยสรุษิญเนาะช่อบ่เปียอลุษิญเลยไม่ดูโหว่ามาเลยดีอ่ะมาเลยส่วนเนี่ยสาวเตย่าล่ะพี่เลยเราบ่มาตองลงไม่อ่ะบ่เนี่ยผิดนี่ตัดไปแต่จําบ่รู้อลุษิญนี่ดูนี่แหละโคมาทอดท่าเลยอารมณ์ก็เลยโอเคนี่แหละแต่แม้สาวอู้ไปเปี่ยวกว่าเลยส่วนเนี่ยเราบอกได้ล้างเสร็จได้โหตั๋วบ่เนาะอลุษิญไม่ดูเว้ยเนี่ยตั๋วลงมั้ยสาวอู้ติ๋มมั้ยส่วนเนี่ยสาวอู้ย่าล่ะรู้ษิญเนี่ยအဗီဇာထုတ်ဖို့ကိစ္စတွေဝတ်မမယ်လုပ်ဖို့ကိစ္စတွေအခက်အခဲတွေကြုံရမှာကြောင့်လို့ကျွန်တော်ကပြောနေခြင်းဖြစ်ပါတယ်เนาะဒါတကယ်လို့နောက်တစ်ခုကကြတော့ကျွန်တော် CIN စာအုပ်ပေါ့ CIN စာအုပ်ကပျောက်တယ်ဆိုရင်ကျွန်တော်အစ်စ်ပြန်လျှောက်လို့မရအောင်เนาะဒီနေ့ဒီချိန်ကြီးမရသေးဘူးတကယ်လို့ရတယ်လို့ရှိရင်ကျွန်တော်ရဲ့ comment ကိုနည်းနည်းတော့ရေးလာပေးပါကျွန်တော်ရဲ့ comment အောက်မှာเนาะကျွန်တော်ရဲ့ video ရဲ့အောက်မှာပေါ့เนาะအဲ့တော့ CIN စာအုပ်ပျောက်တယ်ဆိုရင်ခုနပြောတဲ့ရေစကန်တိုင်ရေစာနဲ့တိုင်ရေထောက်ခံစာနဲ့ဒီလိုပဲနေသွားမှာဖြစ်ပါတယ်အခုဆိုလို့ရှိရင်ဟို CIN စာအုပ်အသက်တာကုန်နေပြီ CIN နေလို့ CIN လဲထားတဲ့လူတွေပေါ့နော်တကယ်လို့ CIN ပျောက်သွားတယ်ဆိုလို့ရှိရင်တော့စာအုပ်အသက်နဲ့ပြီးစာအသက်တွေရှိတယ်ဆိုရင်တော့ခုနပြောတဲ့အတိုင်းပေါ့နော်ထောက်ခံစာပဲနေသွားရမယ်အနေထားမျိုးရှိတယ်နော်ကဲနောက်တစ်ခုကကြတော့ကျွန်တော်တို့ဝတ်ပါမယ်ဝတ်ပါမယ်ဆိုတာပိုင်းအောင်ကန်နေတယ်ရှိတယ်နောက်ဆိုနေကျွန်တော်တို့ပေါ်တော်စာမကောင်းလို့ခေါ်တဲ့စာအုပ်ပြန်အောင်နေနေလည်းရှိကြပါတယ်အဲ့တော့ကိုယ့်ရဲ့စာအုပ်ကပျောက်သွားတယ်ဆိုရင်ဒါလည်းခုနပြောတဲ့ရေစခန်းကိုသွားပြီးတော့နိုင်ရက်စာသွားပြီးတော့လောက်ရမှာဖြစ်ပါတယ်စာဥစာနံပျောက်သွားစာရွက်စာနံပျောက်သွားပါတယ်ဘယ်နေပိတ်ချင်နေပြီးတော့ပျောက်သွားတယ်ဆိုတဲ့ကြောင့်သူပြောပြီးလို့ရှိရင်စာရွက်တွေရလာမယ်ရလာပြီးလို့ရှိရင်တခါခုနပြောတဲ့တန်ယုံကြီးကိုသွားကြမလို့တော့နော်ဝတ်ပါမေကကြတော့ကျွန်တော်တို့ထိုင်းနိုင်ငံနဲ့ဆိုင်သွားတဲ့အခါကြတော့အဲ့တော့ကျွန်တော်တို့ပိုင်းအောင်ကပျောက်သွားတယ်ဆိုရင်ကျွန်တော်တို့ဒီထိုင်းနိုင်ငံသားတွေမှတ်ပုံတွေလုပ်နေတဲ့နိုင်ငံသားကတ်တွေရိုက်နေတဲ့ကျွန်တော်အန်ဖော်ယုံတို့တစ္ဆပိုင်ယုံတို့အဲ့မှာသွားပြီးတော့ကျွန်တော်တို့ပိုင်းအောင်ကအစ်စ်ပြန်ထုတ်ရမှာဖြစ်ပါအထုတ်တဲ့ခါမှာတော့20ဆိုလား80ဆိုလား100ဆိုလားအဲ့လောက်ပဲကုန်ပါတယ်နော်အဲ့မှာတွားပြီးတော့လုံနိုင်ပါတယ်နော်ဒါကတော့ပို့ပြီးတော့လွယ်ကူပါတယ်စာရွက်စာတမ်းနဲ့ပတ်သက်လို့တန်ယုံပတ်စပို့နဲ့ပတ်သက်ရင်တန်ယုံကြီးကိုတွားရမယ်နော်အဲဒီပိုင်းအောင်ကတ်လို့ဒီဝက်ပါမယ်နဲ့ပတ်သက်ပြီးတော့ပျောက်တယ်ဆိုရင်တော့တန်ယုံကြီးကိုတွားကြမလို့ပဲနဲ့ရဲစခန်းတိုင်ရဲစာနဲ့တူတခါတွားပြီးတော့အံဖုတ်ယုံမှာတွားပြီးတော့ပိုင်းအောင်ကတ်အသေးရိုက်တာမျိုးနော်တကယ်လို့ဝက်ပါမယ်စာအုပ်ပျောက်သွားတယ်ဆိုရင်တော့ကျွန်တော်ချဟန်ငါယုံကိုတွားပြီးတော့အသေးပြန်ထုတ်ရတာမျိုးဒါလေးတွေလောက်ရတာဖြစ်ပါအော်ဒီတော့ GBO file ဒါကျွန်တော်တို့မြန်မာပြည်အတိုင်းအားလုံးအတွက်ကိုပေါ့နော်မြန်မာလုံးနားလည်တဲ့လူအတွက်ကိုကျွန်တော်ရှင်းပြထားတာဖြစ်ပါတယ်ဒီလိုမြန်မာလူတွေကြွကြွချင်းချင်းမသိဘူးထိုင်းလူကတော့ကြွကြွချင်းချင်းတက်တယ်ဆိုတဲ့လူတွေအတွက်ကိုကြတော့ကျွန်တော်အခုတခါပြန်နေပြီးတော့ထိုင်းလူအနေနဲ့ကျွန်တော်ရှင်းပြပြီးတော့မှာဖြစ်ပါတယ်နะครับสวัสดีครับพี่น้องนะครับแรงงานทุกคนนะครับกรณีที่แรงงานเอกสารหายนะครับไม่ว่าจะเป็นพาสปอร์ตสีแดงหรือสีเขียวนะครับอันดับแรกเราต้องทํายังไงครับเราต้องไปที่โรงพักนะครับที่โรงพักปุ๊บเราก็ต้องไปทำอะไรครับเราต้องไปแจ้งความเอกสารเราหายถ้าเรามีเอกสารไปด้วยแล้วก็ต้องให้เขาดูนะว่าเอกสารที่เราถ่ายเอาไว้มีนะครับหมายเลขตรงนี้ตัวนี้หายก็เดี๋ยวท่านพนักงานสอบสวนก็จะบันทึกให้แล้วว่าเอกสารหายแรงงานผู้นี้มีหมายเลขพาสปอร์ตคนนี้หมายเลขพาสปอร์ต CI อย่างงี้ๆเขาก็ระบุมาแล้วก็เราก็ได้มาแล้วใช่ไหมฮะจากนั้นเราต้องทำยังไงฮะเราต้องไปที่สถานทูตเมียนมาสาธรสถานทูตเมียนมาสาธรเราก็ต้องไปที่นั่นเราก็ต้องไปแจ้งว่าโอเคเอกสารเราหายปุ๊บเขาก็จะขอเราบางทีเอกสารมีไหมเอกสารที่เราหายก่อนหน้านี้เราต้องถ่ายเอกสารไว้นะครับถ้าเราไม่มีเอกสารบางทีเขาไม่ออกใบรับรองให้ว่าหายนะเราต้องมีเอกสารไปด้วยนะครับที่สถานทูตถ้าไม่มีบางทีเขาไม่ออกให้เราเพราะฉะนั้นเนี่ยเราก็ได้มาจากโอเคนะฮะที่สถานทูตเมียนมาก็รับรองให้เราว่า
แรงงานพวกนี้เอกสารหายจริงๆทีนี้ต้องทำยังไงครับถ้าว่าเรามีเล่มสีแดงละหายเนี่ยนะครับเราต้องมีเอกสารก็เรียกว่าทะเบียนบ้านพม่าแล้วก็บัตรประชาชนพม่าเราก็ยื่นขอใหม่เลยได้เลยนะครับกรณีเราเล่มสีแดงนะครับถ้าเป็นสีเขียวนั้นยังขอไม่ได้สีเขียวนะหายแล้วก็เราก็ได้แต่ใบรับรองจากสถานทูตเราก็ต้องอยู่แบบนั้นเลยนะครับยังไม่มีนโยบายที่สีเขียวหายแล้วออกให้ใหม่เนี่ยยังไม่มีนะครับณเวลานี้ถ้าคนไหนที่ได้แล้วเขาบอกว่าเอ้าเอกสารสีเขียวหายแล้วก็ทำใหม่ได้เนี่ยถ้าคนไหนที่มีข้อมูลก็ส่งมาให้ผมด้วยนะครับต้องขอบคุณอย่างยิ่งนะครับที่แท้จริงเลยยังไม่ได้เลยณเวลานี้นะครับก็ถ้ากรณีที่ work permit หายหรือบัตรสีชมพูหายเนี่ยมันก็ง่ายกว่าที่พาสปอร์ตหายง่ายยังไงครับอันดับแรกเราก็ไปแจ้งความที่โรงพักเราก็ได้เอกสารมาว่าเราแจ้งความแล้วว่าเอกสารหายจากนั้นเราทำยังไงครับถ้าหากว่ากรณี work permit พต39หรือเล่มสีน้ำเงินเนี่ยนะครับเราก็ไปที่จัดหางานไปขอใหม่นะครับถ้าหากว่าบัตรสีชมพูเราหายเราก็ไปที่ไหนอ่ะไปที่อำเภอนะครับแล้วก็เพื่อจะสแกนนิ้วมือขึ้นมาปุ๊บบัตรสีชมพูเราก็จะเด้งขึ้นมาเลยจากนั้นเราก็จะได้มาเลยทันทีนะครับก็ข้อมูลตรงนี้นะครับก็แรงงานที่ยังไม่ทราบก็มีแรงงานที่ทราบแล้วก็มีเพราะฉะนั้นเนี่ยถ้าหากว่าเป็นประโยชน์กับแรงงานคิดว่าคงจะแชร์ต่อข้อมูลดีๆแบบนี้โดยที่ไม่ต้องขออนุญาตเลยครับแชร์ต่อได้เลยนะครับโอเคแรงงานทุกคนขอโชคดีนะครับโอเคถ้าเราจะมีมาลูโยท้ายอยู่นาบาตาเรื่องบทน้าเลี้ยงตัวป่าของฉันว่าเชื่อมยาปีธาดาพิเศษด้วยเจ้าอันนี้ด้วยจูชีเดชุนเปลี่ยนเนี่ยวิปจีอาพิเศษทุกเนื้อูกุญญ์ในบาร์เนี่ยฉันดูดีอารมณ์มันก็เคสูสินเนสวนในแบบนี้ตัวจบแค่ในจาวาซีรู้สมองก็เลยต้องเห็นที่วิดีโอไฟล์นี้ที่เรานี่ในใบฉันเอาอย่างนั้นคือว่าดูดีอารมณ์จาวาจาวาซีลงในสนามจีวาจาวาซีรู้ดูดีถ้ามาบิดอสมองก็เลยต้องมาในบาร์เนี่ยอารมณ์มันไม่กระวานเนาะ